예, 위에서 보면 하수잎 같죠? 예. 이렇게 있네. 많이 있어요? 예, 안녕하세요. DN 이만선 기자입니다. 예, 이것은요, 달의 잎입니다. 달의. 이 순이요, 조금 진했네요. 이 순이 참 좋은, 예, 순인데. 달의 순이. 예, 이건 청미래 순이네요. 청미래 순. 이건 청미래 순이고요. 이거는 달의. 가을, 이런 가을에 되면요, 이 다래가 많이 살려요. 내려와요, 얼른. 점점 쭉 있네요. 네, OTN 임원선 기자였습니다.